इसको अभी मनो स्टेज वन स्टेज जीरो स्टेज वन कंप्लीट చేసాము now we will be going into stage 2 in stage 2 this is the church stage before going here I would like to ask you one question okay okavela apostle karyalu ganaka bible lo lekapothe what are the consequences lekapothe what is the what is the how can we understand what is the impact to our personal bible study chart lo open chesi can we share our comments bible lo apostle karyale ganaka lekapothe how do we understand new testament yes okay we cannot no church no fellowship no direction for the church okay no road map not understand Christ rejection properly we don't know Holy Spirit okay no model for gospel preaching no example unable to trust Jesus that he is for Gentiles he talks about the beginning of church we may not know about commitment to serve the Lord okay we all will be of the assumption that but no actuals okay. gap okay salvation of Paul gurinchi teliyadu church planting undedu okay there is no spread of gospel no doctrinal function okay we cannot know how to gospel ela evangelize teliyadu okay church history teliyadu Paul's missionary journeys teliyadu Christianity is true anedi kuda we will not be able to make it out right okay thank you so thanks for your sharing just a quick summary ipovar manu chustundi stage 1 stage 2 ni manu chuste stage 1 lo manam gospels meda focus ay gospels focus anta vachese Jesus yokka ministry gurinchi so last Jesus ministry chuste can we go to acts of apostles chapter 1 verse 1 and 2 Bobby yes sir chapter 1 verse 1 2 o theophilo yesu tanu yarparchukonina apostolulaku parishuddhaatma dwara aagyapinchina tarvata ఆయన పరమునకు చేర్చుకొనబడిన దినము వరకు ఆయన చేయుటకును బోధించుటకును ఆరంభించిన వాటన్నిటిని గూర్చి నా మొదటి గ్రంథమును రచించితిని ఓకే సి లూక్ రెండు గ్రంథాలు రాస్తాడు ఒకటి లూక్స్ గాస్పుల్ రెండోది యాక్ట్స్ ఆఫ్ అపోస్టిల్స్ గాస్పుల్ లో వచ్చి ఫోకస్ మొత్తం ఇట్ ఈస్ వాట్ జీసస్ డిడ్ ఆన్ ఎర్త్ జీసస్ వర్కింగ్ ఆన్ ఎర్త్ అందుకే చూస్తాం ఏంటంటే All that Jesus began to do and teach until the day he was taken up to heaven avanni he will be writing so adi acts adi luke's gospel lo chustamo luke's gospel closes with Jesus going into heaven anna maku present is fine yes anna absolutely fine okay right so luke's gospel క్లోజ్ అయ్యేది ఎలా అంటే జీసస్ గోయింగ్ ఇన్ టు హెవెన్ రైట్ అపోస్టిల్ కార్యాలు డే ఆఫ్ పెంటికోస్ట్ తోటి స్టార్ట్ అవుతుంది దట్ ఈస్ ఫ్రమ్ 30 AD నుండి 60 AD వరకు ఆ తర్వాత అయిన ఇన్సిడెంట్స్ గురించి వాట్ వి సీ ఇన్ యాక్ట్స్ ఆఫ్ అపోస్టిల్స్ ఇస్ జీసస్ వర్కింగ్ త్రూ హిస్ చర్చ్ రైట్ ఆర్ ఆల్ దట్ జీసస్ కంటిన్యూ టు డూ దట్ ఈస్ వాట్ యు సీ ఇన్ ద సెకండ్ పార్ట్ ఆఫ్ ఇట్ ఫస్ట్ పార్ట్ వచ్చి జీసస్ వర్కింగ్ ఆన్ ద ఎర్త్ ఆల్ దట్ హీ బిగాన్ టు డూ వచ్చేసి మనం చూస్తామండి సో With that, manu,
గాస్పుల్స్ ని క్లోజ్ చేస్తున్న టైంలో వాట్ ఈస్ దట్ మేజర్ ఇన్సిడెంట్ ఏంటంటే రిజరక్షన్. రిజరక్షన్ వాజ్ ద మేజర్ ఇన్సిడెంట్ డ్యూరింగ్ దట్ టైం. కాకపోతే యాక్స్ ఏ విధంగా క్లోజ్ అవుతుందంటే రిజరక్షన్ స్టోరీని రెండు విధాలుగా ఏ విధంగా స్ప్రెడ్ అవుతుందో వి విల్ బి సీయింగ్ దట్. కెన్ వి గో టు మాథ్యూ గాస్పుల్ చాప్టర్ 11 గాస్పుల్ సారీ చాప్టర్ 28 Matthew chapter 28 verse 11 nunchi 11 nundi kabatti 15 varaku chadudam kabatti varu peddalato koodu vachi aalochana chesi aa sainikulaku chaala dravyam ichi memu nidrapovuchunduga atani shishyulu ratri vela vachi atanini ettukoni poyirani meeru cheppudi ఇది అధిపతి చెవినబడిన ఎడల మేము అతన్ని సమ్మతపరిచి మీకేమీ తొందర కలగకుండా చేతుమని చెప్పిరి. అప్పుడు వారు ఆ ద్రవ్యము తీసుకుని తమకు బోధింపబడిన ప్రకారం చేసిరి. ఈ మాట యూదులలో వ్యాపించి నేటి వరకు ప్రసిద్ధమై ఉన్నది. 17 వరకనా? ఓకే, యా 15 వరకు. ఈ నరేటివ్ మనం చూసాం కదా ఏంటంటే ఆఫ్టర్ జీసస్ రిజరెక్షన్ తర్వాత ఇది మనకు తెలిసిన ఇన్సిడెంట్. సో అప్పుడు అక్కడ ఉన్న సోల్జర్స్ ని పిలిచి జీసస్ ఇన్సిడెంట్ యాక్చువల్లీ దూత వచ్చి స్టోన్ ని తీయటము తర్వాత ఇన్సిడెంట్ మొత్తం అక్కడ ఉన్న సోల్జర్స్ తెలుస్తుంది. సో దే విల్ గో బ్యాక్ అండ్ రిపోర్ట్ టు ద అఫీషియల్స్. వెన్ ది రిపోర్ట్ టు ద అఫీషియల్స్ వాళ్ళు ఏమంటారంటే దే విల్ టెల్ ది సోల్జర్స్ టు స్ప్రెడ్ సమ్ ఫ్యాబ్రికేటెడ్ స్టోరీ. అయితే కల్పనా కథని స్ప్రెడ్ చేయమని చెప్తాడు సోల్జర్స్ కి. దట్స్ వాట్ వాస్ ద వాట్ ఇస్ దట్ కమాండ్ గివెన్ టు సోల్జర్స్. సోల్జర్స్ కి ఇచ్చిన కమాండ్ ఏంటంటే ఈ న్యూస్ ని ఫాల్స్ గా స్ప్రెడ్ చేయమని. ఏంటి అక్కడ మెరకిల్ ఏం కాలేదు, శిష్యులు వచ్చేసి ఆ బాడీని దొంగిలించుకొని వెళ్ళిపోయారు అని. సో వాట్ యు సీ ఇస్ దట్ when gospels are closing you will see okati stolen body hypothesis. Okay, this is the one which was asked or soldiers were commanded to spread, right? ee story ni command spread cheyamani command chestaru officials, right? That is command number 1, right? edi same incident gurinchi man lucas vartha 24 adhyayamu 48th vachananiki veldama 24 48 48వ వచనము. ఈ సంగతులకు మీరే సాక్షులు, ఇదిగో నా తండ్రి వాగ్దానము చేసినది మీ మీదికి పంపుచున్నాను, మీరు పైనుండి శక్తి పొందు వరకు పట్టణంలో నిలిచి ఉండని వారితో చెప్పాను. ఓకే, మేబీ 44 కొడుతా, 44 నుండి చదువుదాం, చూస్తావా? ఎస్ అన్న. ఆయన అప్పుడు వారు లేఖనములు గ్రహించినట్లుగా ఆయన వారి మనస్సును తెరిచి క్రీస్తు శ్రమపడి మూడవ దినమున మృతుల నుండి లేచిననియు యెరూషలేము మొదలుకొని సమస్త జనములలో ఆయన పేరిట మారు మనస్సును పాపక్షమాపణయు ప్రకటింపబడిననియు వ్రాయబడి ఉన్నది. ఈ సంగతులకు మీరే సాక్షులు. ఓకే, అండ్ దెన్ మత్తయి సువార్త 28వ అధ్యాయంలో ఏంటంటే గో ఇన్ టు ద వరల్డ్ అండ్ దెన్ మేక్ డిసైపుల్స్. ఓకే, what I'm trying to say here is that yesu prabhu varu chesi shishyul toti you will bear witnesses, you will be the witnesses deniki mee kalla mundu edaindho edaithe ayindho danni meeru danni witness ga you have to spread across that news. Adhe vidhanga yesu prabhu ye vidhanga shishyulu chepparo officials also gave a command to the soldiers enti you go and spread the news edi మీ కళ్ళ ముందు ఏమైందో అది చెప్పుకోకుండా మీ కళ్ళ ముందు కాని దాన్ని కథగా అల్లించి మీరు చెప్పమని చెప్తారు. దట్ ఈస్ వాట్ యు సీ ద స్ట్రగల్ బిట్వీన్ ద స్టోలెన్ బాడీ హైపోథసిస్ అండ్ యూ విల్ బీ మై విట్నెసెస్ అనే జీసస్ ఇచ్చిన కమిషన్ ఆర్ ద కమాండ్ అది చూస్తాము. ఇంకోటి ఏంటంటే ఈ మత్తయి సువార్త వచ్చేసి ఆల్మోస్ట్ అపోస్తల కార్యాలు ఆ టైంలో రాయబడింది. Okay, middle of
యాక్ట్స్ ఆఫ్ అపోజిల్స్ లో ఆ టైంలో రాయబడిన మత్తయి సువార్తలో మనం చూసేది ఏంటంటే బాబీ కెన్ యు గో బ్యాక్ అగైన్ మాథ్యూ చాప్టర్ ఇందా చదివింది 15th వర్స్ అప్పుడు వారు ఆ ద్రవ్యము తీసుకుని తమకు బోధింపబడిన ప్రకారము చేసిరి ఈ మాటలు యూదులలో వ్యాపించి నేటి వరకు ప్రసిద్ధమై ఉన్నవి ఓకే ఎప్పటి వరకు నేటి వరకు అంటే మత్తయి సువార్త రాయబడుతున్న టైం వరకు కూడా సోల్జర్స్ చేస్తున్న పని అంతా ఏంటంటే దే వర్ స్ప్రెడింగ్ అక్రాస్ ద స్టోలెన్ బాడీ హైపోథసిస్ వాళ్ళు ఆ విధంగా స్ప్రెడ్ చేస్తున్న టైంలో జీసస్ యొక్క డిసైపుల్స్ ఆల్సో దే విల్ బి స్ప్రెడింగ్ వాళ్ళు ఏ విధంగా స్ప్రెడ్ చేశారు అనేది అపోస్తల కార్యాల్లో మనం చూస్తాం అనమాట యు విల్ సీ లేటర్ ఏ విధంగా ఎవరు విన్ అవుతారో అనేది వాళ్ళైతే ఏంటంటే డబ్బులు ఇచ్చి మరి స్ప్రెడ్ చేయబడ్డారు అది లేటర్ గా ఇట్ జస్ట్ ఆ న్యూస్ మొత్తం ఇట్ గాట్ వాట్ దాని అంతరికి అదే వ్యానిష్ అయిపోతుంది ఓకే దాని అంతరికి అదే ఐ మీన్ ఇట్ కుడ్ నాట్ గో ఇట్ కుడ్ నాట్ ఫ్లరిష్ వెరస్ యేసు ప్రభు వారు వీళ్ళకి ఇచ్చిన ఆజ్ఞ గోయింగ్ ఇన్ టు డిసైపుల్స్ మీరు నా విట్నెసెస్ గా ఉండాలనేది వీళ్ళకి డబ్బులు ఇచ్చి చెప్పలేదు జీసస్ క్రైస్ట్ అయినా సరే దే బోర్ విట్నెస్ టు హిమ్ ఇంకా ఎంతవరకు అంటే వాళ్ళు కొట్టించుకొని మరి దే బోర్ విట్నెసెస్ వాళ్ళు కొడుతున్నా సరే దే సెడ్ వి విల్ స్టిల్ కంటిన్యూ టు బేర్ విట్నెసెస్ వాట్ వీ హ్యావ్ సీన్ ఇన్ ఫ్రంట్ ఆఫ్ అవర్ ఐస్ ఓకే దట్ ఈస్ వాట్ యూ విల్ సీ మేము చూసిన దాన్ని మేము విని దాన్ని స్ప్రెడ్ చేయకోకుండా ఆగలేము దట్ ఈస్ వాట్ యూ విల్ సీ ద టెస్టిమనీ దట్ డిసైపుల్స్ గివ్స్ దట్ ఈస్ వేర్ దట్ ఈస్ ద వే ద బుక్ ఓపెన్స్ యేసు ప్రభు వారి యొక్క శిష్యుల యొక్క ప్రొఫైల్ చూస్తే మోస్ట్ ఆఫ్ దెమ్ ఉన్న 12 మందిలో 6 దేవర్ ఆల్ ఫిషర్ మెన్ ఓకే లెట్ మీ గో హియర్ సారీ ఓకే 6 ఫిషర్ మెన్ రైట్ కానీ ఓల్డ్ టెస్టమెంట్ లో చూస్తే గాడ్ యూస్డ్ లాట్ ఆఫ్ పీపుల్ అబ్రహాం ఫర్ ఎగ్జాంపుల్ హీఈస్ ఎ వెరీ వెల్దీ మ్యాన్ ఓకే ధనవంతుడు మోషే ఓకే అగైన్ వెల్ ట్రైన్డ్ పర్సన్ అనమాట ఐగుప్తు లో ఉన్న ట్రైనింగ్ మొత్తం హీ నోస్ వాట్ ఇట్ ఈస్ జోసెఫ్ తెలుసు హీ వాజ్ ఎ గుడ్ వారియర్ డేవిడ్ గురించి తెలుసు రూత్ అగైన్ ఎ పేగన్ గర్ల్ ఓకే హౌ గాడ్ యూస్డ్ హర్ సో మనం ఓల్డ్ టెస్టమెంట్ లో చూస్తే యూల్ సీ స్టాల్ వర్డ్స్ దేర్ ఆఫ్ కోర్స్ గాడ్ యూజ్ ఆర్డినరీ మెన్ ఆల్సో బట్ న్యూ టెస్టమెంట్ వచ్చేసరికి యేసు ప్రభు వారు చేసిన పనిని జస్ట్ ఈ ఐ మీన్ కామన్ మెన్ దే హ్యావ్ టు బేర్ ఎవరు వీళ్ళు దే వర్ ఆల్ ఫిషర్ మెన్ ఓకే అపోస్తల కార్యాలు 4:13 ఉంటుంది వాళ్ళకి దే డోంట్ నో వాట్ ఈస్ ఐ మీన్ ఎడ్యుకేషన్ లేని వాళ్ళు వాళ్ళు ఓకే విల్ గో టు ద ఇంగ్లీష్ వర్షన్ ఆఫ్ ఇట్ సారీ ఓకే ఇంకోటి ఏంటంటే వాళ్ళ స్పిరిచువల్ మెచ్యూరిటీ కూడా యూ విల్ సీ హౌ ఫార్ దే ఆర్ ఆల్ right with this we have to ask this question the big puzzle enti ante maybe I'll go to telugu version of it right what is the big puzzle so what changed these timid men who denied christ who fled from the cross to be so bold apostle karyala chuste they are so bold in individuals అంతేకాదు దీస్ ఆర్ ద బంచ్ ఆఫ్ బాయ్స్ హూఆర్ కమింగ్ ఫ్రమ్ ఎన్ అబ్స్క్యూర్ విలేజ్ ఓకే విలేజ్ బ్యాక్గ్రౌండ్ నుండి వచ్చిన వాళ్ళు అపోస్తల కార్యాలలో చూస్తే దే ఆర్ పవర్ఫుల్ లీడర్స్ ఎంత పవర్ఫుల్ లీడర్స్ అంటే ఈవెన్ రోమన్ అఫీషియల్స్ ముందు కూడా పవర్ఫుల్ గా ఉన్న లీడర్స్ వీళ్ళు రైట్ దేవర్ అన్స్కూల్డ్ ఓకే వాళ్ళకి ఎడ్యుకేషన్ లేదు దేవర్ ఆర్డినరీ మెన్ బట్ వాళ్ళు స్ప్రెడ్ చేసిన వరల్డ్ వ్యూ ఎంతవరకు ఇంపాక్ట్ అయింది అని అంటే రాజుల్ని ఇంపాక్ట్ అయింది సైంటిస్ట్ని ఇంపాక్ట్ అయింది ఫిలాసఫర్స్ ని ఇంపాక్ట్ చేసింది అండ్ నిన్ను నన్ను కూడా చేసింది దట్ ఈస్ వాట్ యు సీ ద వర్క్ దట్ దిస్ ఆర్డినరీ మెన్ కుడ్ డూ రైట్ మేబీ యూ మే బి థింకింగ్ లైక్ దిస్ అపోస్తల కార్య సారీ గాస్పెల్స్ లో చూస్తే దే వర్ ఆల్ కామన్ పీపుల్ ఓకే మనం వాళ్ళ ప్రొఫైల్ చూసాం అపోస్తల కార్యాలను చూస్తే దేవర్ జస్ట్ ఆర్డినరీ ఎక్స్ట్రాడినరీగా వాళ్ళు చేసిన మినిస్ట్రీని చూస్తాం మేబీ ఈ టైంలో ఈ ట్రాన్సిషన్ ని ఆలోచిస్తే ద క్వశ్చన్ హియర్ ఈస్ దాట్ వాట్ ఈస్ దాట్ బిహైండ్ దెమ్ ఓకే వీళ్ళు వెనక విల్ సీక్రెట్ ఆఫ్ వాట్ ఈస్ ద సీక్రెట్ ఆఫ్ దేర్ ఎనర్జీ ఇఫ్ యు హ్యావ్ టు సీ దాట్ వి నీడ్ టు గో బ్యాక్ టు అవర్ గాస్పల్స్ ఓకే యోహాన్ సువార్త 14 అధ్యాయంలోకి వెళ్దాము
పద్నాలుగు నుండి పదహారు వచన అధ్యాయాల వరకు జీసస్ చేసిన మనం చూసాం కదా ఇంత ముందు స్లైడ్ లో లార్డ్ సప్పర్ అయిన ప్లేస్ నుండి మౌంట్ ఆలివ్స్ వరకు 2 కిలోమీటర్స్ డిస్టెన్స్. ఆ 2 కిలోమీటర్స్ డిస్టెన్స్ లో ఆయన డైలాగ్ లో చూస్తే చాలా విషయాలు యేసుప్రభువారు బోధిస్తారు. ఆ బోధించిన విషయాల్లో మెయిన్ వన్ ఆఫ్ ద కీ టాపిక్ ఏంటంటే ఇట్ ఈస్ ద టీచింగ్ ఆన్ హోలీ స్పిరిట్, ద డాక్ట్రిన్ ఆఫ్ హోలీ స్పిరిట్. ఒకసారి చూస్తే కెన్ వి గో దేర్ మేబీ ఐల్ ఐల్ బాబీ కెన్ యూ yes sir 14 shall I read 17 na 14 17 లో చూస్తే యా గో అహెడ్ లోకము ఆయనను చూడదు ఆయనను ఎరుగదు గనుక ఆయనను పొందనేరదు. మీరు ఆయనను ఎరుగుదురు ఆయన మీతో కూడా నివసించును మీలో ఉండును. ఓకే ఆయన మీతోటి నివసించును మీలో కూడా ఉండును. హీ డ్వెల్స్ ఇన్ యూ అండ్ హీ షాల్ బీ విత్ యూ రైట్ హీ విల్ బీ విత్ యూ అండ్ హీ విల్ బీ ఇన్ యూ నెంబర్ వన్. నెంబర్ టూ 14:26 అన్న ఆదరణకర్త అనగా తండ్రి నా నామమున పంపబోవు పరిశుద్ధాత్మ సమస్తమును మీకు బోధించి నేను మీతో చెప్పిన సంగతులన్నిటినీ మీకు జ్ఞాపకము చేయను. ఓకే రెండు విషయాలు. ఒకటి హీ విల్ టీచ్ యు, మీరు ఇందా మనం చూసాం కదా. ఒకటి ఏంటంటే యేసుప్రభువారు ఏది చెప్పినా సరే వాళ్ళకి అర్థం కాదు. గాస్పెల్స్ లో చూస్తే మనం మనం లాస్ట్ వీక్ లో అయిన ఇన్సిడెంట్ లో చూస్తాం కదా. హీ విల్ టెల్ నేను ఎర్షలేముకి వెళ్తున్నాను, నన్ను అక్కడ ప్రవక్తలు ఏ విధంగా ప్రవచరించారో ఆ విధంగా ఐ విల్ బి గోయింగ్ త్రూ ద ఎంటైర్ ట్రీట్మెంట్ అని చెప్పినప్పుడు దే డి నాట్ అండర్స్టాండ్. అంతేకాదు పారబుల్స్ కూడా సహం వరకు వాళ్ళకి అర్థం కాదు అసలు. సో దే వర్ సో అన్లర్నడ్ పీపుల్. సో యేసు ప్రభువు ఇచ్చిన వన్ మోర్ ప్రామిస్ ఏంటంటే ద వన్ హూ ఇస్ కమింగ్ హోలీ స్పిరిట్ హీ విల్ టీచ్ యూ. నెంబర్ వన్ హీ విల్ బి టీచింగ్ యూ, నాట్ ఓన్లీ టీచింగ్ యూ, హీ విల్ మేక్ ష్యూర్ దట్ హీ విల్ బ్రింగ్ టు యువర్ రిమెంబరెన్స్ వాట్ యు సా. ఆర్ నేను ఏదైతే మీకు నేర్పించానో అది మీకు గుర్తుండేటట్టు గుర్తు చేస్తానమాట హోలీ స్పిరిట్. దట్ ఈస్ ది అదర్ వన్. ఎస్ ఫోర్త్ వన్ 15:26 తండ్రి యొద్ద నుండి మీ యొద్దకు నేను పంపబోవు ఆదరణకర్త అనగా తండ్రి యొద్ద నుండి బయలుదేరు సత్య స్వరూపి అయిన ఆత్మ వచ్చినప్పుడు ఆయన నన్ను గూర్చి సాక్ష్యమిచ్చును. ఓకే నన్ను గూర్చి సాక్ష్యమిచ్చును. హీ విల్ బేర్ విట్నెస్ ఆఫ్ మీ. వాళ్ళకి ఇచ్చిన కమాండ్ ఏంటంటే యూ గో అండ్ బేర్ విట్నెస్ ఆఫ్ మీ. అట్ ద సేమ్ టైమ్ లార్డ్ ద హోలీ స్పిరిట్ ఈస్ ఆల్సో దేర్ అట్ వర్క్ అండ్ హీ విల్ బేర్ విట్నెస్ ఆఫ్ మీ. సో యూ కెన్ సీ దిస్ కాంబినేషన్ ఆర్డినరీ మ్యాన్ గోయింగ్ అండ్ డూయింగ్ విట్నెసెస్ అట్ ద సేమ్ టైమ్ ద వర్క్ ఆఫ్ హోలీ స్పిరిట్. ఓకే సో దట్ ఈస్ ఫిఫ్త్ వన్. పదహారు 8 ఆయన వచ్చి పాపమును గూర్చియు నీతిని గూర్చియు తీర్పును గూర్చియు లోకమును ఒప్పుకొని చేయను. ఓకే సో ఈ రోజు మనం ఇవాంజలిజం చేస్తున్నాము అని అంటే డోంట్ థింక్ దట్ ఇట్ ఇస్ ఐ మీన్ న్యూస్ అబౌట్ జీసస్ క్రైస్ట్ ఈస్ స్ప్రెడింగ్ బికాస్ వీఆర్ డూయింగ్ ఇట్. నో, హోలీ స్పిరిట్ ఈస్ ఆల్రెడీ బేరింగ్ విట్నెస్. నాట్ ఓన్లీ దట్ హోలీ స్పిరిట్ ఈస్ ద వన్ హూ ఇస్ కన్విక్టింగ్ దెమ్ ఆఫ్ వాట్ sin, పాపం గురించి, నీతి గురించి, తీర్పు గురించి. అన్లెస్ ద లార్డ్ హోలీ స్పిరిట్ కన్విక్స్ టు దెమ్ యూ విల్ నాట్ సీ దట్ ఎనీథింగ్ హ్యాపనింగ్, ఎనీ గుడ్ థింగ్ విల్ హ్యాపన్ టు దెమ్. ఓకే వర్స్ 13 అయితే ఆయన అనగా సత్య స్వరూపి అయిన ఆత్మ వచ్చినప్పుడు మిమ్మల్ని సర్వసత్యంలోనికి నడిపించును. సర్వసత్యంలోనికి నడిపించును. ఓకే వర్స్ 13 ఆయన తనంతట తానే ఏమీ బోధింపక వేటిని వినును వాటిని బోధించి సంభవింపబోవు సంగతులను మీకు తెలియచేయను. సో ఆయన వచ్చిన తర్వాత ఇంకోటి ఏంటంటే ఏవైతే ముందు అవబోతున్నాయో అవి కూడా మీకు తెలియజేస్తాడు. సో వెన్ యూ లుక్ ఎట్ ఇవన్నీ చూస్తే మన హోలీ స్క్రిప్చర్స్, వి నో ద డాక్ట్రిన్ ఆఫ్ హోలీ స్క్రిప్చర్స్, దానిలో డివైన్ ఇన్స్పిరేషన్ అనేది ఒకటి చూస్తాం కదా. సో డివైన్ ఇన్స్పిరేషన్ New Testament, how you see is that where the Spirit Himself is actively involved. వాళ్ళకి తెలియంది అర్థం చేయటం
తెలియంది తెలియజేయటం ఒకటి, వాళ్ళ తరపున వాళ్ళకి రిమైండ్ చేయటం, దెన్ హీ ఈస్ ద వన్ హూ ఈస్ ఆల్రెడీ అట్ వర్క్. సో గోయింగ్ బ్యాక్ టు మై పజిల్, హౌ డిడ్ దిస్ బంచ్ ఆఫ్ బాయ్స్ ఏబుల్ టు డూ సచ్ ఎన్ ఎక్స్ట్రాడినరీ వర్క్? ఎందుకు అని అంటే ఇట్స్ బికాస్ ద స్పిరిట్ ఆఫ్ లార్డ్ ఈస్ దేర్ విత్ దెమ్, రైట్? సో ఐ విల్ బి లిటిల్ ఫాస్ట్ ట్రాక్ ఆన్ వాట్ వీ విల్ బి డూయింగ్ నౌ. ఓకే, సో యాక్ట్స్ యొక్క యాక్ట్స్ బుక్ ఆఫ్ యాక్ట్స్ ని మనం ఏ విధంగా అర్థం చేసుకోవచ్చు అంటే, వీ కెన్ బి వీ కెన్ డివైడ్ ద బుక్ ఆఫ్ యాక్ట్స్ బేస్డ్ ఆన్ ద థీమ్ ఆఫ్ ద బుక్. ఏంటి అది? యూ విల్ రిసీవ్ పవర్ వెన్ ద హోలీ స్పిరిట్ కమ్స్ ఆన్ యూ అండ్ యూ విల్ బేర్ మై విట్నెసెస్ బేర్ ఇన్ జెరూసలేం, జూడియా, సమరియా అండ్ టు ది ఎండ్స్ ఆఫ్ ద వరల్డ్. యేసుప్రభు వారు ఫాలో మీ అన్నప్పుడు హీ లిటరలీ మీన్స్ దట్. అందుకనే ఆ గాస్పుల్స్ లో మనం చూస్తే హీ ఆల్రెడీ స్టార్టెడ్ దిస్ వర్క్. ఏది? జెరూసలేం లో, జూడియాలో, సమరియాలో హీ ఆల్రెడీ స్టార్టెడ్ ద వర్క్ ఆఫ్ కింగ్డమ్ ఆఫ్ హెవెన్. కింగ్డమ్ ఆఫ్ హెవెన్ గురించి స్ప్రెడ్ చేయటము వీ ఆల్రెడీ సీ హిమ్. సో వాట్ హీఈస్ ఆస్కింగ్ దెమ్ ఈస్ దట్ వెన్ యూ రిసీవ్ దిస్ పవర్, నేను ఏదైతే చేశానో దాన్ని కంటిన్యూ చేయండి. కాకపోతే నేనున్నప్పుడు మెసేజ్ వేరు, మీరున్నప్పుడు మెసేజ్ వేరు. మీరున్న ఇచ్చే మెసేజ్ ఏంటంటే, ఆల్ యూ నీడ్ టు డూ ఇస్ దట్ యు జస్ట్ బేర్ విట్నెస్ ఆఫ్ వాట్ యు హావ్ సీన్ విత్ యువర్ ఐస్. మీ కళ్ళ ముందు ఏం చూసారో దాన్ని మీరు యు జస్ట్ బేర్ విట్నెస్ ఆఫ్ ఇట్. దట్ ఈస్ వాట్ ఈస్ దేర్ కమిషన్ ఆర్ దేర్ కమాండ్. సో యాక్ట్స్ ని ఇఫ్ యూ కెన్ లుక్ ఎట్ ఇట్, వీ కెన్ డివైడ్ ఇట్ ఇన్ టు 3 parts. ఓకే, బేరింగ్ విట్నెసెస్ ఇన్ జెరూసలేం, bearing witnesses in Judea and Samaria, and then bearing witnesses to the ends of the earth. ee moodu bhagalga manam divide cheyagalithe then we can fit even New Testament books nu kuda teeskochi ikkada just we can include in this, right? So first part lo vachesi edi? Bearing witnesses in Jerusalem. Ikkada most of the target audience vachesi Jews. అక్కడ హీరో మోస్ట్లీ ఇట్ ఈస్ పీటర్ అండ్ దే వర్ ఓన్లీ ఇన్ జెరూసలేం. ఒక 2.5 years వరకు దే విల్ బి డూయింగ్ ఓన్లీ ఏది? జెరూసలేం లో ఉండటం వరకే. ఆ తర్వాత సమరయలకు దగ్గరికి వెళ్తారు అండ్ దెన్ ఆ తర్వాత ఫిలిప్ ఇక్కడ వచ్చిన హీరో ఎవరికి విల్ సీ మోస్ట్లీ ఇట్ ఫిలిప్ అండ్ పీటర్ అగైన్. సో జూడియా అండ్ సమరియా అరౌండ్ 13 years వరకు యూ విల్ సీ దట్ దిస్ ఇస్ హియర్. 14 years లో దెన్ యూ విల్ సీ దట్ ద యాక్చువల్ it goes to other parts of the world. Okay, dinni manam moodu bhagalaga, witnesses in Jerusalem, witnesses in Judea and Samaria, witnesses to the ends of the world, ee vidhanga spread avutundi. So witnesses to the ends of the world chusinappudu adi ye vidhanga end of the world velthadante apostle kattalo clear ga untundi. Edi? Geographical advance ye vidhanga avutundi ante, first Jerusalem lo adi 6th adhyayam varaku Jerusalem lone vallu untaru, జూడియా అండ్ సమరియాలో 9th అధ్యాయం వరకు, 9లో ఇట్ విల్ గో టు అంతియోక, 9 నుంచి 12 వరకు. 12లో ఫస్ట్ మిషనరీ జర్నీ స్టార్ట్ అవుతుంది. ఏది? 13 నుండి 14 యుల్ సి ఫస్ట్ మిషనరీ జర్నీ. ఆ మిషనరీ జర్నీలో మోస్ట్లీ సిప్రస్ అండ్ గలేషియా ఏరియాలోనే వి విల్ బి సీయింగ్ దట్ ద గుడ్ న్యూస్ ఇస్ స్ప్రెడ్. 15-16 chapters లో యు విల్ సి ఏషియా మైనర్ కి గాస్పుల్ స్ప్రెడ్ అవుతుంది. తర్వాత 16 నుండి 19 వరకు గ్రీస్, అది మాసిడోనియా అక్కాయి స్ప్రెడ్ అవుతుంది. ఫైనల్ గా 19 నుండి 28 వరకు యు విల్ సీ దట్ ఇట్ ఈస్ స్ప్రెడ్ టు రోమ్, రైట్? అది జాగ్రఫికల్ స్ప్రెడింగ్. వేరేస్ కల్చరల్ స్ప్రెడ్ చూడాలంటే అపోస్టల్ కార్యాలు 1లో చూస్తే ఇట్ ఈస్ ఓన్లీ అబౌట్ ద డిసైపుల్స్. అప్పర్ రూమ్ లో ఓన్లీ అపోస్టల్స్ అండ్ డిసైపుల్స్ వర్ దేర్. అపోస్టల్ కార్యాలు 2 అధ్యాయానికి వచ్చేసరికి హెలెనిస్టిక్ జ్యూస్ కి స్ప్రెడ్ అవుతుంది. హెలెనిస్టిక్ జ్యూస్ ఎవరు? పెంటికోస్ట్ డే ఆఫ్ పెంటికోస్ట్ రోజున వేరే వేరే ప్లేసెస్ నుంచి జెరూసలేం వచ్చిన వాళ్ళు, రైట్? సో గ్రీక్ స్పీకింగ్ జ్యూస్ కి స్ప్రెడ్ అవుతుంది, దట్ ఈస్ ఆన్ ద డే ఆఫ్ పెంటికోస్ట్. వేరస్ యాక్ట్స్ 8th chapter కి వచ్చేసరికి సమారిటన్స్, వీళ్ళని ఎవరు? వీళ్ళెవరు? దీస్ ఆర్ హాఫ్ జ్యూస్. ఓల్డ్ టెస్ట్మెంట్ సర్వే చేసినప్పుడు మనం చూసాం సమారిటన్స్ ఎవరు అనేది. దే ఆర్ మిక్స్డ్ కమ్యూనిటీ, రైట్? Acts 8 lone we will see others who are got converted to Judaism. A Ethiopian Enoch endukani, why he is reading book of Isaiah, enduku Jerusalem daggara raavalsi vachindi? Why? Because he is a convert to Judaism. Andukane so the gospel went to
people who got converted to Judaism. Then apostle karyalu 10th adhyayanku vachesarike you will see the people like Cornelius, devudu ante bayamundi, who was seeking Judaism, finally ye connection leni vallu Gentiles. You will see, of course they will under Gentiles, but Judaism ki connection leni vallaki spread out, that is first missionary journey lo, right? That is the way it is got cultural spread of the word, geographical spread and cross cultural spread of God's word. That is where you will see anamata. That's about Acts of Apostles. So ipudu em cheddam ante we will be looking at quickly one after the other part of it. Okay, manam inka half an hour unnadi, but we will see what best we can cover during this half an hour. Most of the instances manaku telisive, so anduke I will be little fast, or maybe konattu manu skip cheyatam anke we will see what we can do in this period, right? Chapter 1 nundi 7 varaku they were witnesses in Jerusalem. Target audience vachesi Jews, mostly leadership teeskunadi Peter. Mana apostle karyalu 2nd adhyayamlo chuste you will see that akkada day of Pentecost aina incident. Day of Pentecost na akkadiki vachina Jews andaru they will be astonished anamata aa jarigina miracle chusi. They are all able to hear their own tongues adiki vinnappudu. సో మనం ఇన్సిడెంట్ చూస్తాము, ఆ ఈవెంట్ ని పౌల్ గారు ఎక్స్ప్లెయిన్ చేస్తారు ఇక్కడ నుండి 2nd chapter 14:41 వరకు. ఆ ఎక్స్ప్లెయిన్ చేస్తున్న టైంలో యు విల్ సీ ద లార్డ్ ఆఫ్ పీపుల్ కమ్ టు నో ద లార్డ్. ఫస్ట్ లోకల్ చర్చ్ ఫామ్ అయింది ఎప్పుడు అంటే ఏది, ఇట్ ఇస్ ఆన్ ద డే ఆఫ్ పెంటికోస్ట్. ఎంతమంది దే కేమ్ టు నో ద లార్డ్? అరౌండ్ 3000 పీపుల్ కమ్ టు నో ద లార్డ్ ఆన్ దట్ డే. సో దట్ ఈస్ వాట్ యు విల్ సీ ఆన్ ద డే ఆఫ్ పెంటికోస్ట్. అప్పుడు చూస్తాం ఏంటంటే అండ్ ద లార్డ్ యాడెడ్ టు దేర్ నెంబర్స్ డైలీ. ఓకే, యాజ్ ద డేస్ వర్ కంటిన్యూయింగ్ లార్డ్ యాడెడ్ టు దేర్ నెంబర్స్ అండ్ దోస్ హు వర్ సేవ్డ్ గాడ్ యాడెడ్ టు దేర్. యాక్చువల్లీ ఈ వర్స్ చూస్తే మేబీ వి మే నీడ్ టు బి లిటిల్ మోర్ డీటెయిల్ ఆన్ దిస్ వర్స్ ఏంటంటే గాడ్ వాస్ ఇట్ ఈస్ గాడ్ హు వాస్ యాడింగ్ దేవ్ ఇట్ ఈస్ గాడ్ హు వాస్ యాడింగ్ నెంబర్ వన్. ఎవరు యాడ్ చేయబడుతున్నారంటే ఓన్లీ దోస్ హు ఆర్ సేవ్డ్ ఆర్ గెటింగ్ యాడెడ్ టు ద చర్చ్. ఈ రోజు మనం చర్చ్కి వెళ్ళినప్పుడు maybe 50% of them are unbelievers. They may be members of that church, local church, but universal church lo they are not the members. Okay, so only those who are saved have got added to the church. Okay, that is what we see here. Ante kaadu save cheyabadina prati vallu add cheyabaddaru church ki. That is what you will see the beauty in Old Testament. అందుకనే దేర్ ఇస్ నో సాలిడరీ క్రిస్టియానిటీ. ఐసోలేట్ నేను బిలీవర్ గా ఉండి మా ఇంట్లోనే కూర్చుంటాను, ఐ డోంట్ గో టు చర్చ్, ఐ విల్ బి సిట్టింగ్ ఎట్ హోమ్, దట్ ఈస్ నాట్ ఇట్స్ నాట్ ఎ క్రిస్టియానిటీ ఆర్ ఎ బిలీవర్ ఇన్ ఐసోలేషన్. బట్ ఇట్ ఈస్ ఎవ్రీ వన్ హూ గాట్ సేవ్డ్ గాట్ యాడెడ్ టు ద చర్చ్. ఇంకోటి ఏంటంటే దోస్ ఓన్లీ హూ గాట్ సేవ్డ్ గాట్ యాడెడ్ టు ద చర్చ్. సో వీ మే నీడ్ టు అండర్స్టాండ్ దిస్ టూ డిఫరెన్స్ వెన్ యూ లుక్ ఎట్ దిస్ వర్స్. దట్ ఈస్ ద కాంపోజిషన్ ఆఫ్ ద చర్చ్ ఇన్ ఫస్ట్ సెంచురీ. Day of Pentecost rojna manam chuste a very peculiar we can see here. Day of Pentecost na Jerusalem ki lot of people came edi different places nundi. Roman Empire time lo chusam kada there are lot of diaspora Jews, vilandaru vastaru, but somehow I don't know, maybe Luke mention cheyatam he missed or what, I don't know. Ee place nunchi, that is Macedonia nundi, evaru Jerusalem ki vachinattu we don't see that. Okay, why is that? No idea. Maybe Paul garni Asia ku vellukonda Macedonia vellamani cheptaniki probably there were no Jews. There were Jews, or maybe they are not God fearing Jews, so that's the reason God wanted him to go there. Ivanni unanswerable questions anamata. But one observation, that's what we see here, is that this part of the globe or this part of the map, they don't come to Jerusalem, right? With that, అది చాప్టర్ 2 లో అవుతుంది. చాప్టర్ 3 వచ్చేసి వి విల్ సీ పీటర్ యొక్క పీటర్ బీయింగ్ ఇన్ యాక్షన్, ఏది పీటర్ యొక్క సెకండ్ మెసేజ్. చాప్టర్ 4 అండ్ నుండి 8 వరకు పీటర్ యొక్క అగైన్ యు విల్ సీ ద ఇన్సిడెంట్ ఆఫ్ పర్సిక్యూషన్ స్టార్టింగ్. పేతురు యోహాన్ని జైల్లో పెట్టడం చూస్తాము. జైల్లో పెట్టిన తర్వాత వాళ్ళు ఐ మీన్ జైల్లో కూర్చొని పాటలు పాడతారు. అండ్ వి ఆల్ నో ద ఇన్సిడెంట్ దట్ ఆర్ హ్యాపెనింగ్ దేర్, రైట్? ఐదో అధ్యాయంలో
these are all chapter wise incident, but one thing I want to focus here entante aa time lo there was some people who were given some responsibilities. Vallalo Stephen okadu tan core responsibility entante it is attending tables, right? It's not a inka cheppukovalante mana language lo he is not the committee member, okay? He is not the person who is one of the leading responsibility. Tan simple menial responsibility తీసుకున్న క్యాండిడేట్. బట్ వన్ థింగ్ యూ కెన్ సీ హియర్ ఇస్ దాట్ హీ వాజ్ వెరీ పాపులర్ పర్సన్. ఎందుకు? బికాస్ ఆఫ్ హిస్ ఫెయిత్. ఓకే, తర్వాత తను హీఈస్ ద వన్ హూ వాజ్ ఇన్వాల్వ్ ఆల్సో ఇన్ ప్రొక్లేమింగ్ అబౌట్ జీసస్ క్రైస్ట్. ఆ టైంలో దే యూజ్డ్ టు కాల్ హిమ్ కాల్ హిస్ సెక్ట్ దే యూజ్డ్ టు కాల్ వే, రైట్? సో ఈవెన్ యూ కెన్ సీ దట్ హీ వాజ్ యాక్టివ్లీ ఇన్వాల్వ్. ఇదంతా ఏ విధంగా చూస్తామంటే తన్ని స్టోన్ చేయటానికి తీసుకొచ్చినప్పుడు తను ఇచ్చిన మెసేజ్ ఆ సర్మన్ చూస్తే ఇట్స్ ఆల్మోస్ట్ లైక్ అన్ ఓల్డ్ టెస్టమెంట్ సర్వే. తను హీ వాజ్ దీన్ని బట్టి మనం ఏ అర్థం చేసుకోవచ్చు అంటే హీ వాజ్ అ పర్సన్ హూస్ వెల్ లెర్న్డ్ ఇన్ ది స్క్రిప్చర్స్. అబ్రహాం నుంచి మొదలుపెట్టి హీ విల్ కమ్ టు ద క్రూసిఫిక్షన్ వరకు స్టెప్ బై స్టెప్ హీ నరేట్స్ ద సర్మన్ అండ్ దెన్ హీ టాక్స్ అబౌట్ ఇట్. వాట్ యూ కెన్ సీ హియర్ అబౌట్ స్టీఫన్ ఇస్ దట్ he was a person who was well versed in his scriptures. Ante kaadu he was actively involved in the ministry. Okay, general ga manukunna uddeshalu endante evangelize cheyatamu it is only pastor's responsibility, ledante it is only mana EU lo unna key leaders yokka responsibility. Key leaders are the ones who are the one who can take sermons. Okay, vaalle they are well versed in scriptures, but that's not the composition in early church. Everyone was actively involved in evangelism. In fact, evangelism was the heartbeat of the early church. Okay, irrespective of their role in the church, number one. And what in it, not only that, they were well versed in the scriptures. One leader and a Peter, he is able to give sermons. Stephen, who was a common man, he is able to give sermons. ఇద్దరు సర్మన్స్ ని కంపేర్ చేస్తే బోత్ ఆఫ్ దెమ్ ఆర్ ఈక్వలీ కంటెంట్ చూస్తే దే ఆర్ వెరీ కాంపిటెంట్ ఎనఫ్ ఇన్ ఇన్ ద ఎంటైర్ రెస్పాన్సిబిలిటీ ఆఫ్ గివింగ్ గుడ్ సర్మన్స్. వై? బికాస్ దే ఆర్ ద పీపుల్ హూ ఆర్ వెల్ వర్స్డ్ ఇన్ దర్ టెక్స్ట్. దీని నుంచి మనం అర్థం చేసుకోవాల్సింది ఏంటంటే వన్ థింగ్ వీ నీడ్ టు కీప్ ఇన్ అవర్ మైండ్ ఈస్ దట్ ఐ మీన్ మేబీ మన ఈయూల గురించి వెన్ వీ లుక్ ఎట్ అవర్ ఈయూస్ అండ్ ఈజిప్ట్స్ these are the things we need to, if evangelism is not the heartbeat of our movement, or if we as a movement are not grounded in God's word, I'm sure one day our movement also will be one of those movements who are no more now. Maybe if USA also can be enno NGOs or enno Christian movements vachni, I mean chala movements shut down aipoyini. Why? Because they deviated from the scriptures, they deviated from their core vision. Probably if we do that, I'm sure we will be, that will be our destination. Ad eppudu avutadante when members are not serious about these things. So thanks to DFD, vaallu chestunna efforts anta entante DFD vedutunnadi so that we all as participants we will turn to the word of God. So that is what you will see in Stephen's life, right? Konchu fast track cheddamu. Then the mission goes to Judea and Samaria. Okay, Judea and Samaria, actually this is the distant chart. Manam chuste Jerusalem nundi Gaza ante ekkada varaku ee Joppa ee places ee vitannitiki Gaza strip varaku around it is 100 kilometers. Joppa varaku 64 kilometers, right? Ippudu Haifa antamu, Tel Aviv antamu, then Caesarea, so and then Antioch, okay, Antiochia which is 700 kilometers. So ee distance lo then you'll see that the message of Lord Jesus Christ was idu kod ela avutundante it is because of persecutions disciples were scattered. It was the situation which made some of the people to move out. Okay, kontha mandi aithe initiative teeskonu veltaru. So Paul travel chesindi, it was situation which made them to move out. Ee roju maybe some of you maybe
యూ మే బి ఫ్రమ్ యువర్ మీ మీ విలేజెస్ నుండి వేరే వేరే ప్లేసెస్ కి వెళ్ళొచ్చు, మేబీ టౌన్స్ కి మూవ్ అయి ఉండొచ్చు, స్టడీస్ కోసం కానీ జాబ్స్ కోసం కానీ. ఇట్ ఈస్ ద సిచ్యువేషన్ విచ్ మూవ్డ్ అస్ టు దీస్ ప్లేసెస్. బట్ ఈ ప్లేసెస్ లో కూడా ఈవెన్ ఇఫ్ ద సిచ్యువేషన్స్ ఆర్ ద వన్స్ విచ్ మూవ్స్ అస్, యూ విల్ సీ దట్ దే వర్ స్టిల్ బేరింగ్ ద విట్నెసెస్. ఫిలిప్ చేసిన మినిస్ట్రీ మనం చూస్తాం, ఓకే, హీ గోస్ టు సమరియా, బ్యూటిఫుల్ నరేటివ్ యూ సీ హియర్ హౌ హీ బేర్ విట్నెస్. ఓకే, ఇథియోపియన్ ఈనక్ గురించి తను ఏ విధంగా మినిస్టర్ చేస్తాడో అది కూడా ఈ ఇన్సిడెంట్ లో మనం చూస్తాం.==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 �================

మినిస్ట్రీ. పీటర్ చేసిన మినిస్ట్రీ మనం చూస్తే చాప్టర్ 8 లో తన సమరియాకి వెళ్ళి హీ విల్ బి మినిస్ట్రింగ్. తర్వాత పేతురు యోహాను వెళ్ళి సమరియాకి దే విల్ బి టెలింగ్ ద గాస్పుల్. నాట్ ఓన్లీ గాస్పుల్, హోలీ స్పిరిట్ వాళ్ళ దగ్గరికి వచ్చినప్పుడు, ఐ మీన్ హీ దిల్ గో అండ్ దెన్ దే ప్రే ఆన్ సమారిటన్స్. దే వర్ సర్ప్రైజ్ దట్ హోలీ స్పిరిట్ కేమ్ ఆన్ దెమ్ ఆల్సో. ఓకే, సో దట్ ఈస్ వాట్ యూ విల్ సీ అబౌట్ పీటర్. ఓకే, సో ఈ మధ్యలో దట్స్ యూ విల్ సీ దట్ పాల్ ఈస్ వన్ ఆఫ్ సౌల్ గా ఉన్న పౌల్ గారు, సారీ, సౌల్ ఈస్ ద వన్ హూ విల్ బి పర్సిక్యూటింగ్ ద చర్చ్. ఆ పర్సిక్యూషన్, కెన్ వి గో దేర్ చాప్టర్ 9:15, వెరీ డ్రామాటిక్ ఇన్సిడెంట్ అగైన్. తను డమస్క్ వెళ్తున్న టైంలో వి నో ద నరేటివ్, రోడ్డు మీద పడిపోవటం, దెన్ గుడ్డువాడు అవటం, దెన్ మార్వన్స్ పొందటం, అండ్ దెన్ డమస్క్ లోకి వెళ్ళటం, స్టేయింగ్ దేర్ ఫర్ సమ్ టైమ్ యాజ్ బ్లైండ్ పర్సన్. అప్పుడు వచ్చిన మెసేజ్ చదువుతావు ఒకసారి, 15th verse. అందుకు ప్రభు, నువ్వు వెళ్ళుము, అన్ని జనులు ఎదుటను, రాజుల ఎదుటను, ఇస్రాయేల్ ఎదుటను నా నామం భరించుటకు ఇతడు నేను ఏర్పరచుకున్న సాధనమై ఉన్నాడు. ఇతడు నా నామం కొరకు ఎన్ని శ్రమలను అనుభవింపవలెనో నేను ఇతనికి చూపుదునని అతనితో చెప్పాను. అననయ్య వెళ్ళి ఆ ఇంట ప్రవేశించి అతని మీద చేతులుంచి, సౌలా, సహోదరుడా, నీవు వచ్చిన మార్గంలో నీకు కనబడిన ప్రభు అయిన యేసు నీవు దృష్టి పొంది పరిశుద్ధాత్మతో నింపబడినట్లు నన్ను పంపి ఉన్నాడని చెప్పాను. అప్పుడే అతని కన్నుల నుండి పొరల వంటివి రాలగా దృష్టి కలిగి లేచి బాప్తిస్మం పొందాను. తర్వాత ఆహారం పుచ్చుకొని బలపడి పిమ్మట అతడు దమ. ఓకే ఓకే, మేబీ వీ కెన్ హోల్డ్ హియర్. సో ఈ సాల్ యొక్క కన్వర్షన్ మనకు తెలుసు. ఓకే, సో అన్నయ్య తను భయపడుతున్న టైంలో వచ్చిన మెసేజ్ ఏంటంటే, దేవుడు చెప్పిన మెసేజ్, గో, దిస్ మ్యాన్ ఈస్ మై చోసన్ ఇన్స్ట్రుమెంట్ టు క్యారీ మై నేమ్ బిఫోర్ ద జెంటైల్స్ అండ్ దేర్ కింగ్స్ అండ్ బిఫోర్ ద పీపుల్ ఆఫ్ ఇజ్రాయెల్. ఐ విల్ షో హిమ్ హౌ మచ్ హీ మస్ట్ సఫర్ ఫర్ మై నేమ్. ఓకే, దట్ ఈస్ ద కాల్ ఆఫ్ సౌల్. సౌల్ ని దేవుడు కన్వర్ట్ చేసిన ఇన్సిడెంట్ ఇది, రైట్? ఆ తర్వాత మనం చూస్తాం అపోస్తల కార్యాలు, ఇక్కడ నుండి ఇట్ విల్ బి ఎ టోటల్లీ డిఫరెంట్ వే ఆఫ్ స్ప్రెడింగ్ గుడ్ న్యూస్. ఐ లీవ్ దిస్ ఫర్ యువర్ రిఫరెన్స్, ఇది సౌల్ గారి, పౌల్ యొక్క కెరీర్ గురించి. చాప్టర్ 13-28 వరకు ఫోకస్ అయిందంతా ఏంటంటే, ఇట్ విల్ బి ఫోకస్డ్ మోస్ట్లీ ఆన్ మినిస్ట్రీ ఆఫ్ పౌల్. పౌల్ చేసిన మినిస్ట్రీ మీద ఫోకస్ అయి ఉంటుంది. దానిలో హీ విల్ బి డూయింగ్ లాట్ ఆఫ్ మిషనరీ జర్నీస్, బట్ అపోస్తల కార్యాల్లో వచ్చేసి 3 missionary journeys ప్లస్ ఒక లాస్ట్ ట్రిప్ టు రోమ్, అంతవరకే మనం చూస్తాం ఏది అపోస్తల కార్యాల్లో. బట్ అపోస్తల కార్యాల తర్వాత పౌలు ఇంకా మిషనరీ జర్నీస్ చేస్తాడు. ఓకే, చర్చాల నుండి బయటకు వచ్చిన తర్వాత హీ విల్ బి డూయింగ్ లాట్ ఆఫ్ అదర్ జర్నీస్ ఈవెన్. సో ఇక్కడ నుండి వాట్ వీ విల్ డూ ఇస్ దట్ we will go along with Paul. Paul tho paatu we will go along with him, tana companions tho paatu we will be going along with him, and then see how God used this person as he spreads the good news. Okati manu gurtinchukovali endante, ee time lo ee visha, I mean, when Paul is spreading the good news, Luke yokka focus anta Paul chesina ministry meeda untadi, edi Acts of Apostles lo. అలా అని చెప్పేసి మిగతా 12 ఖాళీగా కూర్చున్నారా? నో, వాళ్ళు వాళ్ళు చేస్తున్న పనులు దే విల్ బి డూయింగ్, దే ప్యారలలీ స్ప్రెడింగ్ ద వర్డ్ ఆఫ్ గాడ్. పౌల్ గారు వచ్చేసి
యూదా, సిరియా, గలేషియా, ఏషియా, అకాయ్, మాసిడోనియా, రోమ్, ఈ ప్లేసెస్ అన్నిటిలో స్ప్రెడ్ చేస్తారు. అదే విధంగా మిగతా డిసైపుల్స్, మిగతా అపోస్టిల్స్ కూడా దే విల్ ఆల్సో బి స్కాటర్డ్ అండ్ దే విల్ బి స్ప్రెడింగ్. ఈ స్ప్రెడ్ చేస్తున్న ప్రాసెస్ లో ఒక్కొక్కసారి దే బంప్ ఇన్ టు ఈచ్ అదర్, ఓకే, బంప్ వాళ్ళు ఒక్కొక్కసారి దే విల్ బి మీటింగ్ ఈచ్ అదర్, ఒకరికొకరు కలుసుకుంటారు. అందుకనే మనం లెటర్స్ చూసినప్పుడు పౌలు పేతురును కలుసుకోవటం, ఆ తర్వాత జాన్ మార్క్ మీటింగ్ అదర్ అపోస్టిల్స్. సో యూ విల్ సీ లాట్ ఆఫ్ థింగ్స్ హ్యాపనింగ్. ఇట్స్ ఆల్మోస్ట్ లైక్ పీపుల్ హూ ఆర్ ఆన్ ఫైర్ మూవింగ్ అరౌండ్ ది గ్లోబ్ అన్నమాట. ఐ విల్ గో బ్యాక్ టు ద సేమ్ ఏ విధంగా స్టార్ట్ చేసాం యాక్ట్స్ ఆఫ్ అపోస్టిల్స్. ఒకవైపు ఫ్యాబ్రికేటెడ్ స్టోరీని స్ప్రెడ్ చేస్తున్నారు ఎవరు, డిసైపుల్స్, వాళ్ళు డబ్బులు తీసుకొని స్ప్రెడ్ చేస్తున్నారు. ఇంకొక వైపు శిష్యులు వచ్చేసి, అపోస్టిల్స్ వచ్చేసి, దే స్ప్రెడింగ్ ద ఆర్ బేరింగ్ ద మెసేజ్. ఎలాగా? వీళ్ళు డబ్బులు తీసుకొని కాదు, కొట్టించుకొని మరీ దే స్ప్రెడింగ్ ద న్యూస్. వై? బికాస్ దే వర్ అట్రాక్టెడ్ టు దిస్ మెసేజ్ సో మచ్, దే వర్ అట్రాక్టెడ్ టు దేర్ లార్డ్ సో మచ్, దట్స్ ద రీజన్ దే వర్ డూయింగ్ దట్, రైట్? సో ఎండ్స్ ఆఫ్ ద వరల్డ్ టార్గెట్ ఆడియన్స్ వచ్చేసి జెంటైల్స్. పాల్ ఈస్ ద కీ పర్సన్ ఇక్కడ. అపోస్టిల్ కార్యాలు 13 నుంచి చూస్తాము. ఈ రోజుకి మనం ఏం చేద్దామంటే, విల్ బి లుకింగ్ అట్ ద ఫస్ట్ మిషనరీ జర్నీ, అది చూసి దెన్ వీ విల్ బి వైండింగ్ అప్. సో ఫస్ట్ మిషనరీ జర్నీ మనం ఇక్కడ అపోస్టిల్ కార్యాలు 13వ అధ్యాయం నుంచి చూస్తాం. 13వ అధ్యాయము 14వ అధ్యాయంలో వీ విల్ బి లుకింగ్ అట్ ద మిషనరీ జర్నీస్ ఆఫ్ ఫస్ట్ ఆఫ్ పాల్, రైట్? కెన్ వి గో దేర్? 13వ అధ్యాయము. I'll stop sharing. I need to change my sharing mode. Sorry. Okay, screen kanipistundi kada? Yes, anna kanipistunnanu. Okay. Shall we start? Yes, Acts of Apostles chapter 13 verse 1 degenunu start cheddam. Antiochalo nunna sangamlo Barnaba, Nigerana padna Simeonu, Kureniyudana padna Lukia, Chaturdhadhipati aina Herodoto kuda penchabadina మనయేసు, సౌలు అను ప్రవక్తలను బోధకులను ఉండిరి. ఓకే, వర్స్ 3 and 4. అంతటా వారు ఉపవాసం ఉండి ప్రార్థన చేసి వారి మీద చేతులుంచి వారిని పంపిరి. కాబట్టి వీరు పరిశుద్ధాత్మ చేత పంపబడిన వారై సెలూయాకు వచ్చి అక్కడి నుండి ఓడ ఎక్కి కుప్రకు వెళ్ళిరి. మేబీ కెన్ యూ హోల్డ్ ఫర్ ఎ వైల్? ఓకే, ఇప్పటి వరకు మనం చూస్తుంది ఏంటంటే ఫోకస్ మొత్తం వచ్చేసి జెరూసలేం లో, మినిస్ట్రీ మొత్తం జెరూసలేం. జెరూసలేం నుండి సమరియాకు వెళ్ళింది. ఓకే, జెరూసలేం నుండి జెరూసలేం టు సమరియా, అండ్ దెన్ ఫైన్, ఇక్కడ నుండి యూ విల్ సీ ఫస్ట్ చర్చ్ ఫామ్ అయింది ఆంటియోకియాలో. ఆంటియోకియాలో చర్చ్ ఫామ్ అవుతుంది. ఓకే, ఆంటియోకియా నుండి వాళ్ళు కమిషన్, చర్చ్ అనాయింట్ చేస్తారు. చర్చ్ కమిషన్ దెమ్ టు గో అండ్ టేక్ ద మెసేజ్ టు to the other parts of the world. So Bobby, you can go ahead now. Sorry, just hold one second. Yes, Bobby, go ahead. Which verse? So verse 3 and 4. అపోస్తల కార్యాలు 13:3. అంతటా వారు ఉపవాసం ఉండి ప్రార్థన చేసి వారి మీద చేతులుంచి వారిని పంపిరి. కాబట్టి వీరు పరిశుద్ధాత్మ చేత పంపబడిన వారే సెలూయాకు వచ్చి అక్కడి నుండి ఓడ ఎక్కి కుప్రకు వెళ్ళిరి. ఓకే, వాళ్ళు అంతియోకియా నుండి మొదలయ్యి సెలూసియా అనే ప్లేస్కి వస్తారు. ఇక్కడ నుండి ఇక్కడ వరకు నడుచుకుంటూ వస్తారనమాట. సో ఇది మనం ఇంకా చూడాలంటే, మేబీ లెట్ మీ రిమూవ్ దిస్ పవర్ పాయింట్ స్క్రీన్.
సో సెలూసియా నుండి దే విల్ కమ్ టు సిప్రస్. సిప్రస్ లో వాళ్ళ పోర్ట్ ఆఫ్ ఎంట్రీ వచ్చేసి సలామిస్. సలామిస్ లో ఎంటర్ అవుతారు. కెన్ బి కంటిన్యూ ఫ్రమ్ దేర్ వర్స్ వర్స్ ఫోర్ వర్స్ త్రీ అన్నా వర్స్ ఫోర్ వర్స్ ఫైవ్ వర్స్ ఫైవ్ వారు తర్వాత వారు ఆ ద్వీపమందంతటా సంచరించి పాపు అను ఊరికి వచ్చినప్పుడు గారడివాడును అబద్ధ ప్రవక్తనైన బర్ యేసు అను ఒక యూదుని చూచిరి. ఇతడు వివేకము గలవాడు. అంత్యోకి నుండి సెలూసియా, సెలూసియా నుండి సలామిస్, సలామిస్ నుంచి పాపోస్ వస్తారు. పాపోస్ లో ఇక్కడ ఫస్ట్ మెరాకిల్ అవుతుంది. ఓకే, పాల్ చేసిన ఫస్ట్ మెరాకిల్ బార్ జీసస్ కన్వర్ట్ అవటం. అక్కడ నుండి దెన్ హీ విల్ గో టు పెర్గా, పెర్గా నుండి అటాలియా, అక్కడ నుండి దెన్ పిసిడియన్ యాంటియోక్, ఐకోనియం, ఐకోనియం నుండి లిస్ట్రా, లిస్ట్రా నుండి డెర్బీ, అండ్ దెన్ ఫైనలీ డెర్బీ వరకు వచ్చిన తర్వాత దే కుడ్ హావ్ గాన్ బ్యాక్ టు అంత్యోక్. ఇక్కడ నుండి స్ట్రైట్ గా దే కుడ్ హావ్ గాన్. ఇక్కడ వెళ్ళాలంటే హార్డ్లీ దే విల్ టేక్ హార్డ్లీ 7 డేస్. కాకపోతే వాట్ దే విల్ డూ ఇస్ దట్ దే విల్ టేక్ బ్యాక్ ద సేమ్ రూట్ అండ్ దెన్ కమ్ బ్యాక్. దట్ ఈస్ వాట్ యూ విల్ సీ హియర్. ఓకే, అది జస్ట్ ఫాస్ట్ ట్రాక్ గా మనం చూస్తే ఇక్కడ అయిన ఇన్సిడెంట్స్. వీళ్ళు వెళ్తున్న టైంలో దే విల్ డూయింగ్ లాట్ ఆఫ్ ఇన్సిడెంట్స్ అవుతాయి. నెంబర్ వన్, బార్ జీసస్ కమ్స్ టు నో ద లార్డ్. ఇంకోటి ఏంటంటే వాళ్ళు ఐకోనియంలో ఉన్నప్పుడు వాళ్ళు సువార్త చెప్తున్న టైంలో దే వర్ పర్సిక్యూటెడ్, వాళ్ళని అటాక్ చేస్తారు. అటాక్ చేసిన టైంలో దెన్ దే విల్ ఫ్లీ. ఓకే, వాళ్ళు లిస్ట్రాకి వస్తారు. లిస్ట్రా వచ్చినప్పుడు ఐకోనియంలో ఉన్న జనాలు వచ్చి లిస్ట్రాకి వచ్చి దే విల్ ట్రై టు అటాక్ దెమ్ అగైన్. అక్కడ నుంచి డెర్బీ వస్తారు. డెర్బీలో దే విల్ బి ప్రీచింగ్ ద గాస్పల్ అండ్ దెన్ ఫైనలీ దే విల్ కమ్ బ్యాక్. What I'm trying to show here is that we'll travel chesina idu mottham chuste, or maybe let me put it this way. Okay, vaal start chesindi Antioch lo start chestaru journey. Okay, Antioch nundi they'll come to Seleucia. Ikkada సెలూసియా నుండి దే విల్ కమ్ టు సెలూసియా. ఈ డిస్టెన్స్ ఎంత? అరౌండ్ 20 to 30 కిలోమీటర్స్. అక్కడ నుండి దే విల్ కమ్ టు సిప్రస్. ఈ సైడ్ ఉన్న పోర్ట్ ఆఫ్ ఎంట్రీకి ఎంటర్ అవుతారు. అది షిప్లో. అక్కడ నుండి దే విల్ బి వాకింగ్ టు ద అదర్ ఎండ్ ఆఫ్ పాపోస్. ఓకే, మీరు ఇది జూమ్ చేసి చూస్తే ఈ టెరైన్ మొత్తం అంతా మౌంటైన్స్ తో కూడుకున్న ఉన్న టెరైన్ ఇది. రైట్, సి ఈ ల్యాండ్ లో దే విల్ బి గోయింగ్ అరౌండ్. ఇక్కడ నుండి షిప్ తీసుకొని దే విల్ కమ్ బ్యాక్ టు అంటాలియా. ఓకే, ఇప్పటికి దెన్ ఇక్కడ నుండి దే విల్ బి గోయింగ్ టు ఐకోనియం. ఐకోనియం వచ్చే సమ్వేర్ ఈ ప్లేస్ లో ఉంటుంది. ఓకే, పిసిడియన్ యాంటియోక్, పిసిడియన్ యాంటియోక్ తర్వాత ఐకోనియం. ఓకే, సమ్వేర్ ఇక్కడ. ఓకే, ఇక్కడ లిస్ట్రా, లిస్ట్రా నుండి సమ్వేర్ ఇక్కడ డెర్బీ. ఇవన్నీ రఫ్ గా నేను పెడుతున్న మార్క్స్ ఇవి. ఓకే, అండ్ ఫైనలీ దే విల్ రిటర్న్ బ్యాక్ సేమ్ రూట్ లో దే విల్ బి కమింగ్. ఇక్కడికే ఎంత? ఆల్మోస్ట్ 1000 కిలోమీటర్స్ అవుతాయి అన్నమాట. ఈ టెరైన్ మొత్తం చూస్తే ఇదంతా ఏది, ఇట్స్ నాట్ ఎ సేఫ్ place to go. Okay, okavel ikkada nundi me ee place mottham chuste it's a mountainous area. Okay, manakulaga ippudulaga highways ayanni em levu. ee area lo mountainous area lo they will be going. Okay, aa places lo velthu they will be coming and then they'll do the mission. What I'm trying to do here is that it was a rough terrain. Okay, kashtamto unna manaklaga ac car iskoni velli outreach ki velli gospel evening conduct chesi the Christmas message ichesi intiki raavatam, that's not the type of outreach they did. It is
they spend lot of effort ఏది బై వాకింగ్ ఇంకోటి మూవ్ అరౌండ్ ఇట్ ఈస్ దే హ్యాడ్ లాట్ ఆఫ్ డిఫికల్టీస్ ఆన్ దాట్ సో ఈ ఫస్ట్ మిషనరీ జర్నీలో మనం చూసేది ఏంటంటే పౌల్ ఇన్ఫాక్ట్ హీ ఫాల్ సిక్ తనకి ఐ మీన్ జ్వరం వస్తుంది ఐ మీన్ వాట్ కైండ్ ఆఫ్ సిక్నెస్ వీ డోంట్ నో బట్ హీ ఫాల్ సిక్ దేర్ గలతీ కెన్ వి గో దేర్ గలేషియన్స్ చాప్టర్ 2 వర్స్ 1 అటు పిమ్మట 14 సంవత్సరములైన తరువాత నేను తీతును వెంట పెట్టుకుని బర్నబాతో కూడా యెరూషలేమునకు తిరిగి వెళ్ళితిని దేవదర్శన ప్రకారమే వెళ్ళితిని మరియు నా ప్రయాసము వ్యర్థమవునేమో లేక వ్యర్థమైపోయినదేమో అని నేను అన్యజనులలో ప్రకటించుచున్న సువార్తను Galatians 4:13 మీరు నాకు అన్యాయం చేయలేదు మొదటిసారి శారీరక దౌర్బల్యము కలిగినను నేను సువార్త మీకు ప్రకటించితినని మీరు ఎరుగుదురు అప్పుడు నా శరీరంలో మీకు శోధనగా ఉండిన దానిని బట్టి నన్ను మీరు తృణీకరింపలేదు నిరాకరింపనైనను లేదు కానీ దేవుని దూతను వలెను క్రీస్తు యేసుని వలెను నన్ను అంగీకరించితిరి పత్రిక ఇట్ వాజ్ రిటర్న్ ఆఫ్టర్ ద ఫస్ట్ మిషనరీ జర్నీ సో తను చెప్తుంది ఏంటంటే నేను ఫస్ట్ మీ దగ్గరికి వచ్చినప్పుడు ఐ ఫెల్ సిక్ ఓకే ఐ హ్యాడ్ ఫిజికల్ డిఫికల్టీ ఆ టైంలో యూ ఇన్ స్పైట్ ఆఫ్ దట్ ఐ స్ప్రెడ్ గుడ్ న్యూస్ టు యూ సో బేసికలీ ఈ ఫస్ట్ ట్రిప్ వాట్ వీఆర్ లుకింగ్ అట్ ఈస్ దట్ చూస్తే అరౌండ్ 2000 కిలోమీటర్ వన్ డైరెక్షన్ వచ్చేసి 1000 to 1200 కిలోమీటర్స్ అదే రూట్ లో దే విల్ కమ్ బ్యాక్ సో అరౌండ్ 2400 కిలోమీటర్స్ ట్రావెల్ చేస్తాడు ఓకే ఒకవేళ రోజుకి 29 కిలోమీటర్లు ఐ మీన్ దే వుడ్ హావ్ స్పెంట్ రోజుకి 29 కిలోమీటర్లు ప్రయాణం చేస్తుండొచ్చు అరౌండ్ 53 డేస్ ట్రావెల్ చేసి ఎలాగాది నడుచుకుంటూ ట్రావెల్ చేసిన డిస్టెన్స్ అనమాట కెన్ అండర్స్టాండ్ హౌ మచ్ ఎఫర్ట్ వెంట్ ఇన్ టు దాట్ వై పాల్ వాజ్ డూయింగ్ ఆల్ దిస్ వై డిడ్ హీ డూ దాట్ ఆర్ ఒకవేళ ఇక్కడ పౌల్ ఈ విధంగా చేస్తుంటే ఆన్ ది అదర్ హ్యాండ్ మిగతా ఆపోజిట్స్ కూడా దే ఆర్ ఆల్సో డూయింగ్ ద సేమ్ థింగ్ వై దే హ్యావ్ టు డూ దాట్ వై ఎందుకు అంటే దేర్ హోల్ మిషన్ ఈస్ టు బేర్ విట్నెసెస్ వాళ్ళ జీవితంలో ఏదైతే అనుభవించారో దాన్ని దే వాంట్ టు సీ దాట్ ఇట్ ఈస్ స్ప్రెడ్ అక్రాస్ వాళ్ళకి ఎవాంజలిజం ఎలా చేయాలని క్రియేటివ్ ఇవాంజలిజం వర్క్ షాప్స్ ఎవరు కండక్ట్ చేయలేదు ఓకే లేకపోతే ఇవాంజలిజం చేయటానికి ఎగ్జాటేషన్స్ ఎవరు ఇవ్వలేదు దీస్ ఆర్ ఆల్ సెల్ఫ్ ప్రాంప్టెడ్ ఎపిసోడ్స్ అన్నమాట ఆర్ దీస్ ఆర్ ఆల్ సెల్ఫ్ ప్రాంప్టెడ్ ఇనిషియేటివ్స్ మనం చూస్తే వై ఇట్ ఈస్ బికాస్ దే ఆర్ ద పీపుల్ హూ ఆర్ ఆన్ ఫైర్ ఓకే దే ఆర్ ద పీపుల్ హూ హూ టుక్ గాడ్స్ వర్డ్ అండ్ గాడ్స్ కమిషన్ వెరీ సీరియస్లీ ఓకే మన సెకండ్ మిషనరీ జర్నీ థర్డ్ మిషనరీ జర్నీస్ లో ఇఫ్ యూ గో అండ్ సీ ద లాట్ ఆఫ్ డిఫికల్టీస్ దట్ ఆర్ దేర్ బట్ స్టిల్ దే డిడ్ ఇట్ పేతురు సువార్తల్లో చూస్తే కనుక హీ డినైడ్ జీసస్ క్రైస్ట్ ఇక్కడైతే హీ ఏ అన్స్కూల్డ్ అయితే అన్లర్న్డ్ పర్సన్ ఉన్నాడో ఆల్మోస్ట్ తను విల్ సీ లేటర్ చూస్తే ఏం చూస్తామంటే రోమ్ వరకు వెళ్ళిపోతాడు రైట్ రోమ్ వరకు వెళ్ళి హీ వాజ్ బిహెడెడ్ ఆర్ సారీ హీ వాజ్ క్రూసిఫైడ్ ఇన్ రోమ్ రోమ్ లో చనిపోతాడు ఎవరు పీటర్ పౌల్ని పీటర్ని కంపేర్ చేస్తే ఒకటి చూడొచ్చు ఏంటంటే రోమ్కి వెళ్ళాలి అనని పెయిడ్ టికెట్ తీసుకొని వెళ్తాడు అంటే తన ఫ్రీ టికెట్ తీసుకొని వెళ్తాడు ఎవరు పౌలు ఎందుకంటే రోమన్ సిటిజన్స్ గా ఇట్ వాజ్ హిస్ ఇనిషియేటివ్ విత్ విచ్ హీ గోస్ యాజ్ ఎ ప్రిజనర్ గా వెళ్తాడు బట్ పీటర్ ఏ విధంగా వెళ్తాడు అని అంటే హీ గోస్ ప్రాబబ్లీ ఐ థింక్ హీ వుడ్ హావ్ గాన్ టు స్ప్రెడ్ ద గుడ్ న్యూస్ దేర్ సో దట్ ఈస్ వేర్ యూ విల్ సీ దట్ అపోజల్స్ 12 మంది ఏ విధంగా స్ప్రెడ్ చేస్తారు అనేది
what I'm trying to do here is that Gospels law, we'll see them as village boys, fishermen. Apostle Karyal Kocha Sarke, they are the people who are on fire. Idanta Yenduku? Is it because their success? Is it because of their hard work, their passion? Of course it is that. Adi kuda undi, but danto paatu, Lord the Holy Spirit is at work. The lesson what I want to drive here is that attend out in the participant lo chala mandi, we can see most some of them graduates. Mana students ka unna stage lo probably we know our difficulties. Okay. Public ka maatladatame maybe we don't know, right? How we got trained now. We were a bunch of boys, maybe chala mandi village background nundi devudu manalni paiki teesukochina paristhiti, right? నాకు ఒక ఇన్సిడెంట్ బాగా గుర్తు. వరంగల్ లో చదువుతున్నప్పుడు నాతో పాటు ఓ ఫ్రెండ్ దేర్ అనదర్ యూ స్టూడెంట్. సో ఎందుకు చెప్తున్నానంటే స్టూడెంట్ డేస్ ఎంత డిఫికల్టీ ఉంటాయి అనేది. కో స్టూడెంట్ ఆ టైంలో ఉన్న వేరే స్టూడెంట్, వాళ్ళ క్లాస్మేట్స్ అందరూ ఎక్స్కర్షన్కి వెళ్తారు. ఓకే, ఎక్స్కర్షన్ వెళ్తున్న టైంలో వీడెళ్ళి వాళ్ళ ఫాదర్ డబ్బులు ఇమ్మని అడుగుతాడు. డాడీ, మా క్లాస్మేట్స్ అందరూ పిక్నిక్ ఎక్స్కర్షన్ వెళ్తున్నారు, నాకు డబ్బులు ఇమ్మని అంటే వాళ్ళ డాడీ ఇచ్చిన రెస్పాన్స్ ఏంటంటే, ఒరే ఏంటంటే నువ్వు ఒక విషయం గుర్తుంచుకో, మంచం ఉన్నంత వరకే కాళ్ళు చాపాలరా, లేకపోతే దోమలు కొడతాయి. గాడ్ వాట్ ఐ ట్రైయింగ్ టు సే, మంచం ఉన్నంత వరకే కాళ్ళు చాపుకోవాలి, లేకపోతే దోమలు కొడతాయి. అంటే ఇండైరెక్ట్ గా ఒరే ఎక్స్కర్షన్లు పిక్నిక్లు అది మన స్తోమత కాదు, డబ్బులు ఇవ్వటం కష్టం అని పొలైట్ గా చెప్పిన ఇదన్నాడు. వై ఐమ్ టెలింగ్ ఇస్ దట్ ఆ పరిస్థితుల నుంచి దేవుడు మనల్ని ఒకసారి మనల్ని ఈ స్టేజ్ వరకు తీసుకొచ్చాడు. ఈ రోజున నాట్ ఓన్లీ ఆర్థికంగా బట్ ఆల్సో ఇన్ స్పిరిచువల్ గా. ఒకప్పుడు బైబుల్ స్టడీ మేబీ మన హాస్టల్లో ఈబీఎస్ ఫస్ట్ ఈబీఎస్ తీసుకున్నప్పుడు వీ కెన్ సీ ద డిఫరెన్స్, అండ్ మోస్ట్ ఆఫ్ అస్ ఆర్ నౌ మేబీ క్యాంప్స్ లో స్పీకర్స్ వీఆర్ నౌ. వై యూ కెన్ సీ ఇట్స్ నాట్ ఓన్లీ దట్ అవర్ ప్యాషన్ అండ్ అవర్ హార్డ్ వర్క్, దెర్ ఈస్ ఆల్సో ద వర్క్ ఆఫ్ హోలీ స్పిరిట్ దట్ ఈస్ ఇన్వాల్వ్డ్. ఎర్లీ చర్చ్ ఇంతగా స్ప్రెడ్ అయింది అని అంటే ఇట్ వాజ్ ద వర్క్ ఆఫ్ హోలీ స్పిరిట్. ఈ రోజున మన మినిస్ట్రీ ఇట్ షుడ్ ఫ్లరిష్, మన ఇండివిజువల్ మినిస్ట్రీ ఫ్లరిష్ అవ్వాలి అని అంటే ఇట్ షుడ్ బి ద ప్రాంప్టింగ్ అండ్ ఇట్ షుడ్ బి ద వర్క్ ఆఫ్ హోలీ స్పిరిట్. ఆ వర్క్ ఆఫ్ హోలీ స్పిరిట్ ఏంటి? నెంబర్ వన్, హీ డ్వెల్స్ ఇన్ అస్. నాట్ ఓన్లీ దట్, హీ రిమైండ్స్ అస్. మనకి ఏదైతే అర్థం కాదో హీ టీచెస్ అస్. ఐ డోంట్ నో మీకు ఎంతమందికి ఈ స్ట్రగుల్ అయిందో లేదో, మనం ప్రీవియస్ చేస్తున్న టైంలో కొన్ని పాయింట్స్ మనకు అర్థమైనప్పుడు we sit and struggle sleepless nights kuchoni, we'll try to put it together, a puzzle is solve cheyadaniki. Who teaches that? It is the Lord Holy Spirit. Not only that, he is already witnessing in the world. Ee roju in my campus lo probably you may be thinking, ana nenu bible study teeskunnanu, I am doing a lot of work for Lord. Just keep in mind, you are working, but in addition to you, Lord the Holy Spirit is there at work on your campus. All we are doing is that joining hands with him, and then we are doing. These are the things we need to understand as we work or as we continue to do ministry in our campuses or in our areas, right? So ikkada I will stop here with this note that okati, what is that? Ee roju manamu devudu manalni ee vidhanga tayar chesi we are teachers of the word, lekapothe we are the people who are ministering anante, it's because Lord brought us so far. Enduku? It is the Holy Spirit who is already there at work. And got to keep in mind, manu chachipotham emu gaani, but the Lord, the Holy Spirit will continue to work on that campus. That is the beauty and that is the assurance of it. Probably manu anukochu, inni samvatsaral nunchi aa college velthanu, inni samvatsaral nunchi aa hostel velthunanu. I don't know whether you go through disappointment. We live in Mumbai. మేము హాంకాంగ్ మూవ్ అవ్వ ముందు ముంబై లివింగ్ దేర్, దేర్ ఆర్ మెనీ ఇన్స్టాన్సెస్ మేము అనుకునే వాళ్ళం అనుకున్నాం అనమాట. ఏంటి, ఆంధ్రాకి వెళ్తే ప్రాబ్లీ ఇక్కడ పెట్టిన ఎఫర్ట్ దానిలో ఒక 25% ఎఫర్ట్ పెట్టినా సరే విల్ సీ లాట్ ఆఫ్ రిజల్ట్స్. బట్ మహారాష్ట్రలో ఉండి విఆర్ పుటింగ్ సో మెనీ ఎఫర్ట్స్, వి ట్రావెల్ సో మచ్, మన ఇంట్లో ఎప్పుడు జనాలు ఉంటారు, బట్ వాట్ ఈస్ దట్ విఆర్ అచీవింగ్ ఎట్ ద ఎండ్? ఈ క్వశ్చన్ మనం అడిగి వి మే గో త్రూ ద డిసప్పాయింట్మెంట్స్, బట్ వన్ థింగ్ వి నీడ్ టు కీప్ ఇన్ అవర్ మైండ్ ఈస్ దాట్ ప్రాబబ్లీ మన మినిస్ట్రీ
అంటే మనం చేసే పని మనతో అయిపోతుందేమో, బట్ లార్డ్ ద హోలీ స్పిరిట్ కంటిన్యూ చేస్తున్న మినిస్ట్రీ వేరే వాళ్ళ ద్వారా హీ విల్ కంటిన్యూ. సో గాడ్ ఈస్ అట్ వర్క్ ఇన్ దిస్ సిచ్యువేషన్ అండ్ ఇన్ దిస్ ఎరా. హోప్ ఏంటంటే, ప్రామిస్ ఏంటంటే, హీ విల్ బి దేర్ అట్ వర్క్ టిల్ ద లార్డ్ కమ్స్ బ్యాక్. అస్ థర్డ్ స్టేజ్ క్రైస్ట్ యొక్క సెకండ్ అడ్వెంట్ వర్క్ కూడా హీ విల్ బి దేర్ అట్ వర్క్ బేరింగ్ విట్నెస్ ఫర్ క్రైస్ట్ నేమ్. సో వెన్ లార్డ్ హోలీ స్పిరిట్ ఈస్ డూయింగ్ దట్, వై డోంట్ వి ఆల్సో జాయిన్ హిస్ హ్యాండ్స్ అండ్ కంటిన్యూ దిస్ వర్క్. సో విత్ దిస్ ఐ విల్ క్లోజ్ దిస్. ఓవర్ టు బాబీ. థ్యాంక్స్ ఫర్ గివింగ్ మీ టైమ్.